দেখতে দেখতে একবারে পানির নিচে লামি গেছি আইয়া। আসলে অত সুন্দর লাগে, অত ভালা লাগে দেখিয়া। অবশ্যই আপনারা আবার ট্রাই করবা। আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আপনারা সবার দোয়ায় আমিও ভালা আছি। সো প্রিয় ভিউয়ার্স, আজকে ঈদর দ্বিতীয় দিন। সো আমার পক্ষ থাকি আপনারা সবরে জানাই ঈদ মুবারক। সো প্রিয় ভিউয়ার্স, আজকে আমি যাইরাম আমরা সিলেটর ছাতক। সিলেটর ছাতক খুব সুন্দর একটা জাগা আছে, যেটার নাম অইছে বাঁশতলা। সো আজকে আমি যাইরাম অনো ব্লগ করার লাগিয়া, আপনারা সুন্দর করি একটা ব্লগ দেওয়ার চেষ্টা করমু। এবং যেখানো আছে প্রাকৃতিক মনোরঞ্জন পরিবেশ, একটা স্লুইস গেট আছে যেখানোর নিচে দিয়া পানি, আর মানুষে ইনো সাঁতার উতার কাটে, এনজয় করে। এবং একটা লাল টিলা আছে এবং একটা শহীদ মিনার আছে ইন্ডিয়ার বর্ডারর সাইডে টিলার উপরে। তো আজকে আমি সম্পূর্ণটা আপনারা দেখানোর চেষ্টা করমু। খুব সুন্দর জাগা, আসলে আমি ইনো মানে ভিডিওত কইলে আপনারা অত ভালা বুঝতা পারতা নায়, ওই দিন কোনো সময় যাইনি জাগা, তাইলে অবশ্যই আপনারা বুঝতা পারবা। সো প্রিয় ভিউয়ার্স, সম্পূর্ণ ভিডিও দেখবা, লগে থাকবা, ভিডিও যার লাইক দিবা, কমেন্টস করি কইবা আজকে ভিডিও কিলান অইছে, আর অবশ্যই ভিডিও শেয়ার করি সব দেখার সুযোগ করি দিবা। আর আপনারা যারা যারা এখন আমার চ্যানেলটা সাবস্ক্রাইব করছইন না, অবশ্যই আপনারা চ্যানেলটা সাবস্ক্রাইব করি আপনারা bell icon press করতে ভুলবা না। তো আমরা যাইরাম, আমরা ফ্রেন্ড তিন চাইরজন আছি, তিন চাইরটা বাইক আছে। তো আমরা যাইরাম, তারা এখন আইবো। আর এখন বাজে গেছে সকাল 12টা। তো আমরা এখন রওনা দিমু, আর দেখতে থাকুক্কা, লগে থাকুক্কা। ছাতক উপজেলা বাংলাদেশের উত্তর পূর্বে অবস্থিত। এই উপজেলার আয়তন হচ্ছে 440.4 বর্গ কিলোমিটার। ছাতক উত্তরে ভারত, মেঘালয়, পশ্চিমে দোয়ারাবাজার ও দক্ষিণে সুনামগঞ্জ জেলা অবস্থিত। দক্ষিণ জগন্নাথপুর উপজেলা এবং পূর্বে সিলেট জেলা কোম্পানীগঞ্জ, সিলেট সদর ও বিশ্বনাথ জেলা অবস্থিত। বাংলাদেশের পরিসংখ্যান ব্যুরো এর প্রতিবেদন অনুযায়ী 2001 সালে ছাতক জেলার জনসংখ্যা পুরুষ হচ্ছে 1,97,952 এবং মহিলা হচ্ছে 1,99,690 জন। হ্যাঁ, তোমারও একই অবস্থা। আমারও একই অবস্থা। হ্যাঁ, তোমারও, সবার একই অবস্থা। এখন বর্তমানে আমরা আছি ছাতক। ছাতক আসলে খুব সুন্দর জাগা, অসাধারণ জাগা, যেটা আমি আসলে কইয়া বুঝাইতে পারতাম নায়। তো আজকে সম্পূর্ণ হয়তো বা ছাতক আমি ক্লিয়ার করতে পারতাম নায়, বাট কিছু অইলে আপনারা দেখানোর চেষ্টা করমু। তো সম্পূর্ণ ভিডিও দেখবা আর লগে থাকবা, বুঝছইন নি ভিউয়ার্স? আর তো একটা পাররা জুতার অবস্থা খারাপ, ফেকে সেকে লাগিয়া। আর ইটা অইছে ফেরিঘাট, যেটা দিয়া ওপারো মানুষ ওপারো যাইন, ওপারো মানুষ ওপারো আইন। গাড়ি, বড় বড় গাড়ি, bike, motorcycle, truck, এগুলা অনেক জিনিস ওপার থাকি ওপারো যাওয়া আসা করে। Plus cement factory আছে সাইডে দিয়া। আমরা আছি, ওবা হাই হ্যালো কও বা। ওবা দেখাও বা। সামনে থেকে একটা view. Hello guys, আমরা অনো আইছি ফেরির মাঝে, কোন জায়গা ভাই এটা? বাঁশখালী না? বাঁশখালী। Cement factory. Cement. ও দুটো আপনাদের না? ও তিনোখান। আর এইটার মধ্যে সেম আরেকটা আছে ওই পাশে। একবারে হতে, একবারে হতে। মানে আমরা এখন ছাতক। ছাতক আর সিমেন্ট ফ্যাক্টরি আমাদের কাছ থেকে বেশি একটা দূরে নাই, তো আমরা ওইখানেই যাইতেছি, আমাদের গন্তব্যস্থল। আমরা আরো অনেক জায়গায় ঘুরবো। আমি আছি, মনসুর আছে, আসাদ ভাই আছে, আর হাবিব ভাই। আও বা তুমি আও, কোনটা কও? ভাত নাই নি? কিতা কইতাম রে বা? ভালা লাগে নি? আলহামদুলিল্লাহ, ভালা লাগে, রইদ আছে বেশি। আর সেটি দি আপনারা দেখতা পাররা যে বড় বড় চিমনি, বড় বড় বিল্ডিং, ইগুলা অইছে সিমেন্ট ফ্যাক্টরি, যেখানো আসলে সিমেন্ট তৈরি করা হয়। আসলে ইগুলার ভিতরে হামানি সম্ভব নায়, সিমেন্ট ফ্যাক্টরির ভিতরে। যদি সম্ভব অইতো আসলে আপনারারে নিয়া দেখাইতাম পারলাম এনে, বাট এটার ভিতরে হামানি সম্ভব নায়। আর পরিচিত কেউ নাই, আর কেউ থাকলেও ইলাখান এলাও নাই। আগে কুনু এক সময় ভিতরে ঢুকা যাইতো, বাট এখন আর ঢুকা যায় না। এখন তো সবটা ইয়ে অই গেছে। আচ্ছা, যাই হোক, ফিউচারে যদি কুনু এক সময় সুযোগ পাই, অবশ্যই আপনারারে লইয়া সিমেন্ট ফ্যাক্টরি দেখানির চেষ্টা করমু। আর দেখতা পাররা আপনারা সাইড দিয়া খুব সুন্দর সুন্দর আসলে দেখিয়া লাগে, না জানি ভিতরে কত সুন্দর অইবো, একমাত্র আল্লাহ জানেন। তো আমরা এখন আস্তে আস্তে রওনা দিরাম বাঁশতলার দিকে। সো দেখতে থাকউক্কা, লগে থাকউক্কা। আসলে সত্যি ছাতক উপজেলা অসাধারণ সুন্দর একটা জাগা, যেটা আসলে আমি আপনারারে কইয়া বুঝানি সম্ভব না। যদি আপনারা কেউ যাইন তাইলে আপনারা অবশ্যই বুঝতা পারবা। আর অনেক জিনিস জাগা, সুন্দর সুন্দর জাগা ক্যামেরাত তুলা সম্ভব না, মিসিং অর, খুব খারাপ লাগের। আর আসলে আমরা কুন গ্রাম ছাড়িয়া কুন গ্রাম, কুন এলাকা থাকি যাইরাম, আমরা নিজেও জানি না, আমরা মানুষরে জিগেই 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 যাওয়ার চেষ্টা কররাম। সো আপনারা যদি কেউ বাঁশতলা যাইতা চাইন, তাহলে আপনারা অলা মানুষরে জিগেই জিগেই আপনারা যাইতা পারবা। আর ধন্যবাদ অমিতরে, খুব কষ্ট কররা বেচারা, ভিডিও টিডিও কররা। না, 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 না। আর তিন পাগলা ঘুড়া। আর মনসুর, এমন এক জাগাত লইয়া আইলায় বা। আমি নায়, তুমি। কথা অইছে বুঝি, ইনো বুঝি মানষরে দিছে। ইতা বাড়িত ফালাই আইলা না কেনে বা, হ্যাঁ? আরে বা, অমিত, হ্যাঁ? ইতা বাড়িত ফালাই আইলা না কেনে? বাড়িতে ফালাই আসে নাই। ইগুলা থেকে ইতা বাড়িত ফালাই আইছে না? ও। আর আমাদের কাছে কি? না, কও, বাড়িত ফালাই আইলো না কেনে? এটা তো আমি বলতে পারবো না রে ভাই। ও, বাড়িত ফালাই আইলো না কেনে? বাড়িত ফালাই আইলো না কেনে? ও বা, ইতা বাড়িত ফালাই আইলা না কেনে বা? ইতা তুমি অন্য মানষর বাড়ি লইয়া আইলায় নি? ইতা ফালাই আইলাম না, ইতা আমরা জনদরদি মানুষ না, দেওয়া তাই। It's nothing left, it's you. The feeling's going through. It's always you. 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 I keep falling for you. Keep falling for you. Keep falling for you. Why do I keep feeling this pain? It's like I'm going for insane. end. There's nothing left to say. It is time, let it be. Away from me, away from me. It's always you. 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 I keep falling for you. Keep falling for you. Keep falling for you. আমি এই চুদির ভাইরে আমি কইছিলাম, "ভাই, কি আছে ক?" কইতেও পারে না, সইতেও পারে না। এর থেকে আল্লাহ হবাইতে গেলে কি করবে? সো, প্রিয় ভিউয়ার্স, অনেক কষ্ট করার পরে আমরা আইছি এখন বাঁশতলাত। সো, ফাইনালি আপনারা পিছে দেখতা পাররা, ওটার নাম হইছে বাঁশতলা স্লুইস গেট। তোমারে মোট কয় ঘন্টা গাড়ি রানিং করলায়? আর বাইকো তেল কয়টা খাইছে? একটা খাইলিছে তার গাড়িতে। আমার ওই একটা খাইছে, 100 টাকা তেল। এক বাড়ি গেছে, তুমি গিয়া দেখো তেল কয়টা খাইছে। তোমারটা করা গেছে। জাস্ট শুধু আপনারারে দেখানির লাগি ভিউয়ার্স, আপনারারে দেখানির লাগিয়া অউ জাগাত আইছি, ছাতক বাঁশতলা। অবশ্যই আপনারা আইবা, আর আমরা আপনারারে এখন দেখাইরাম সম্পূর্ণ ভিউ। যদিও পানির মাঝে লামতা পারতাম না, লামা সম্ভব না, ফিন্ন শু। আর হইছে ইন্ডিয়া, ইন্ডিয়ার পাহাড় খুব সুন্দর। তো প্রিয় ভিউয়ার্স, খালি আপনারারে দেখানির লাগিয়া অনেক কষ্ট করছি, অনেক কষ্ট করিয়া এনো আজকে আইছি। প্রায় 4-5 ঘন্টা বাইক রাইড করছি, করিয়া ফাইনালি আমরা এনো আইছি। আর পিছে দিয়ে খুব সুন্দর প্রাকৃতিক পরিবেশ, ইন্ডিয়ার পাহাড় দেখা যার, দেখতা পাররা আপনারা। ওয়াও, ও দেখউক্কা পিছে পানি কিলা জোয়ার। কিলা লাগে ভাইয়া? ভালো লাগে ভাই। ভালো লাগে। কোন থেকে আইছো? ভাই, ছাতক থেকে। আচ্ছা। তো আমরা দেখতে দেখতে একবার পানির নিচে লামি গেছি আইয়া। আসলে অত সুন্দর লাগে, অত ভালা লাগে দেখিয়া। অবশ্যই আপনারা আবার ট্রাই করবা, জাগাগুলা মানে অসাধারণ। প্লাস পানির যে সাউন্ডগুলা, মানে আমার মানে কইয়া বুঝার মতো সম্ভব নায়। সো অবশ্যই আপনারা আইবা। তো কিলান লাগছে? আমরা কিন্তু অত্যন্ত ভালা লাগছে, অত বেশি পানি পড়ে আমরা বুঝতাম পারছি না। আমরা আইয়া দেখি যে এই পানি মনে হয় কিছু হইতো না, পানি পড়তেও আছে। যাই হোক, তুমি উঠো, তুমি উঠো। রাস্তা খারাপ। আমি তো আছিও না। পরিবেশটা ভালো। সব দেখরাম, পাশে পাশে খালি পাখি আর পাখি। আসলে খুব ভালা লাগছে, আর খুব লম্বা জার্নি হইছে। হ্যাঁ, আমরা লম্বা। আমরা হয়তো একটু কষ্ট করে আসছি। তো আমরা জানতাম না যে জায়গাটা এত ও, শুদ্ধ লাগবে, আমি কই থেকে আইলো ভাই গো? আসার পর আর কি আমরা রিফ্রেশ আবাদি, আবাদি। আবাদি গো কই থেকে আইলো? আচ্ছা। আমরা সিলেটি মাত। কিতা আছো, ভালা নি? কিতা আছো, ভালা নি? তো লেট করি কিতা লাগি আইলা? মানে এই যে তারে আমি কইছি, হ্যাঁ, যে তুই 9টার সময় আস্তে আস্তে বারো। এ 12টার সময় আমারে কয়, 10টা 45 আমি ফোন দিছি, ফোন দিয়া কইলাম, "11টা তো বাজে, 15 মিনিটের ভিতরে বারাই না।" এ কয়, "তুই আস্তে আস্তে 40 মিনিটের ভিতরে বারা।" 11টার সময় আমি বললাম 40 মিনিটের ভিতরে। তোমরা লেট করার কারণে, তোমরা লেট করার কারণে বারাইতাম। 40ও কইছি না, কইছি আস্তে আস্তে বারো। তোমরা লেট করার কারণে, তুই টাইম ফিক্স হইলো 11টা, তখন তুই বারাইলে কেনে আগে? লেট করার কারণে শহীদ মিনার এখানে আছে, শহীদ মিনার দিতাম পারছি না। শহীদ মিনার তখন এখানে ভরপাই কে দিত। শহীদ হলো খান এটা হে দিতে হইব, হে কিতা লাগে? এখন ভরপাই এগুলো কে দিত? হে দিতে হইব। তো ভিউয়ার্স, শহীদ মিনার আছে, এবারে শহীদ মিনার দিতাম পারছি না। এরা লেট করে ঘুম থেকে উঠছে, নবাব সলিমুল্লাহর ফুয়াইন, এরপরে রাকিব আলীর ফুয়াইন, ইতা লেট করে ঘুম থেকে উঠছে, যার কারণে আমি আপনারা শহীদ মিনার দেখাইতাম পারছি না। তো আমি দুঃখে মর্মাহত। আমি পুরা আহত। নেক্সট টাইমে দেখাইমু আবার। সো প্রিয় ভিউয়ার্স, আপনারা সময় দেখতে পারছেন, আমরা আপনারা দেখাইছি সিলেট ছাতকর বাঁশতলা, যেটা অনেক অনেক সুন্দর। আমি আপনারা কইলে বুঝাইতে পারতাম না যে আপনারা কেমন আইন। তো আমার রিকোয়েস্ট থাকবো, অবশ্যই আপনারা আইবা, আইয়া উপভোগ করবা। আর সিলেটের ভিতরে অনেক সুন্দর সুন্দর জায়গা আছে, এটার মাঝে এটাও একটা। অবশ্যই আপনারা আইবা, আপনারা আত্মীয় স্বজন, ভাই বোন যারা আছেন বা ফ্যামিলি লইয়াও আপনারা আইতে পারবা। খুব সুন্দর একটা মনোরঞ্জন পরিবেশ, এখানে আপনারা বেশি আইলে ইন্ডিয়ার বর্ডার, প্লাস ইন্ডিয়ার পাহাড়, প্রাকৃতিক পরিবেশ এখানে আসতে পারবা। তো অবশ্যই আপনারা আইবা, আর অবশ্যই আপনারা কমেন্টস করি কইবা যে আজকে ভিডিও কিলান হইছে। আর আপনারা সবাই আমার চ্যানেলটা সাবস্ক্রাইব করবা, সাবস্ক্রাইব করে আপনারা bell icon press করতে ভুলবা না। আর অবশ্যই ভিডিওটা শেয়ার করে সবাই দেখার সুযোগ করে দিবা। Thank you বন্ধু অমিত রে, বন্ধু মনসুর রে, বন্ধু হাবিব রে, যারা যারা আজকে আমার লগে ইনো আজকে আইছেন। তো অবশ্যই প্রিয় ভিউয়ার্স, আপনারা দোয়া করবা, সাপোর্ট করবা। আর নেক্সট ভিডিও কিতা আইতো অবশ্যই কমেন্টস করে জানাইবা। তো প্রিয় ভিউয়ার্স, ভালো থাকবা, দেখা হবে next video, next টপিকও। তো সে পর্যন্ত ভালো থাকবা, সুস্থ থাকবা। আল্লাহ হাফেজ, আসসালামু আলাইকুম।